나온다, 나온다, 나온다. 힘쓰라, 계속. 응, 한 번만 더. 응, 한 번만 더, 한 번만 더. 짠. 아, 머리 띄는다. 아, 머리 띄는다, 나온다. 진짜 싫어했으면 그런 기분이 되네. 내 인생이 커지는 것 같아. 큰 형처럼 대단하진 못해도 나도 뭔가 할 수 있을 것 같다고. 우리 아이는 이런 세상에서 살게 하고 싶지 않아요. 난 내 자식이 자기 몸의 윤곽을 똑바로 알고 당당하게 세량껏 살았으면 좋겠어. 그리고 가진 외장에 싸여서 갈아있다. 우리 아이는 또 다른 지점이 나타났다. 우리 아이는 다시 그냥 남아있을 때. 우리 아이는 또 다른 지점이 나타났다. 우리 아이는 또 다른 지점이 나타났다. 다음 영상에서 만나요.